피곤한데 졸음을 느껴지지 않는 이유. 1. 스트레스. 스트레스는 자율신경의 불균형으로 심리적 안정을 취하지 못해 숙면을 취하기 어렵습니다. 2. 식습관. 맵고 달고 기름진 음식 또는 과음은 체온을 상승시키고 그 열이 뇌에 영향을 줍니다. 또 야식도 자는 동안 뇌가 소화 활동을 하기 때문에 숙면을 취하기 어렵습니다. 3. 불규칙한 생활습관. 취침 전에 TV, PC, 스마트폰 등을 보면 블루라이트의 자극으로 뇌가 각성 상태가 됩니다. 4. 과로나 노화. 과로는 신체 활동에 필요한 에너지 부족, 노화는 주간 활동량이 줄면서 야간의 수면 요구량도 줄어 깊은 잠을 자기 어렵습니다. 5. 여성 호르몬의 불균형. 몸은 취침 시 열을 방출하면서 졸음을 느끼게 됩니다. 그러나 생리 중이거나 갱년기 상태에서는 체온이 상승해 잠들기 어려운 상태가 됩니다. 지금까지 숙면을 위한 필수품, 잠오니 베개였습니다.